다 외국인밖에 없어. 한국분이 아니신가요? NJX77님? 안녕 봄 좋아졌어 그때보다 하얀 눈이 거리를 덮을수록 겨울이 유난히 낄수록 따뜻했던 네 품이 그리워 안녕 봄 영어로 해주세요. 저는 지금 일본에 왔어요. 일본에 왔어요. 오늘의 콘서트는 한국에 왔어요. 반가워요 콜라비아 안녕하세요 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 첫 번째는 뭐 오늘... 오늘과 오늘 정말 하면서 뭔가인지 모르겠는가 근데 진짜 지금 도키도키지 않고 긴장하고 괜찮을까 생각해요 으아 왜 이렇게 긴장을 할지 모르겠는데 네 여러분 어제오늘 왜 이렇게 긴장이 되는지 모르겠습니다 오랜만에 이렇게 또 고민을 하니까 긴장이 되는 건지 예 예 오늘도 차례 마치고 올게요 오늘도 잘 부탁드립니다 오늘도 잘 부탁드립니다 또 만나요 오늘도 잘 부탁드립니다 아 또 20분 이제부터 20분 남았습니다 고맙습니다 감사합니다 애가 오가 안녕 봄이 마댐 모스키다요 기획가게 타이노 멜로디와 끝이 드사무 타빈이 미니 콘서트에 감사해요 메시지에 감사해요 오셔도 됩니다. 세상 주세요. 괜찮아요. 멕시코 고맙습니다. 볼리비아 고맙습니다. 또 만나요. 릴라크시마스. 고맙습니다. 고맙습니다. 여러분 잘 다녀올게요. 저는 이제 마무리 준비를 하고 다녀오도록 하겠습니다. 또 만나요. See you next time. I will my concert. 바이바이